민지입니다. 오늘은 모버실 3년 상황을 재밌게 봐주세요. 내가 그거 어떻게 알아요? 차단. 그래서 뭐요? 차단. 실시간 키는 거 안 보여? 차단. 실시간 키고 있잖아. 어떻게 내려와? 봐봐. 그럼 저렇게. 주님 어떻게 각도를 봐. 언니 반박. 속마음 보인다는 거 모르니? 우리 반박이야. 고정이 쉽게 되는 게 아니라서요. 피라미드를 길게 쓰거나 조모를 해주시면 드려드리는 거라서. 그래도 한번 고정되면 부어요. 죄송해요 여러분들. 나중에 고정 이벤트 할 건데 그때 참여하세요. 안녕하세요 민주님, 지은님, 우원님. 다 나가보네. 나도 오늘 실시간 꺼야겠다. 저 이번 실시간 꺼요. 안녕.